อ้าว มึงคือไปมักความยากลำบากแท้ เสียงปลายสายจากคุณแม่ที่เล่าให้ฟัง คำบอกเล่านี่บ่ได้เกิดจากปากแม่ผู้เดียวเด้ แต่เกิดจากปากญาติพี่น้องที่ได้เห็นคลิปที่ผมนำมาลงในติ๊กต็อก และกะโซเชียลทางด้านอื่นๆ ที่มีพี่น้องของผมติดตามอยู่ มีความนัยๆ ว่าผมเองเป็นหยังคือบ่เฮ็ดคือหมู่ บ่ฮู้จักไปหาเฮ็ดการเฮ็ดงานที่มันมั่นคง มีเงินเดือน เฮ็ดงานในห้องแอร์สบายๆ จริงๆ แล้วผมก็เคยผ่านมาแล้วกับการเฮ็ดงานแบบเป็นลูกจ้างเขา มีเงินเดือนแบบนั้น เหตุผลที่หันหลังให้มันก็คือความสำบายใจครับ สมัยเฮ็ดการเฮ็ดงานที่จะต้องเข้าเป็นกะ เข้าเป็นช่วงเวลา ความสำบายใจก็น้อยลง เพราะกดดันและมีความเครียด มีเงินเดือนก็จริงอยู่ ไผสิฮู้ ผมแอบไปนอนหลับในห้องส้วมตั้งหลายหลายเทื่อ เข้าสายก็หักเงิน สิลาก็ต้องมีคนอนุมัติ โบนัสก็บ่มีพี่น้องเอ้ย อนาถอีหลีเด้ครับ โอทีก็กลายเป็นวันลาครับพี่น้อง นั่นแหละครับ สิ่งที่ผมพบพ้อมา ก็เลยจูงมืออีหล่าพากันเมือบ้าน นอกจากนั้นแล้ว ตัวผมเองมักสิย้อนกลับไปคิดหวนถึงความหลังครับ ความสุขอีหลีในชีวิตผมคือตอนเด็กน้อย ที่พ่อแม่ก็เฮ็ดไร่เฮ็ดนานี่ล่ะ ของอยู่ของกินก็หาง่าย วันเวลาผ่านไป พ่อแม่เพิ่นก็อยากให้เฮาร่ำเฮารวย จนลืมไปว่าความสุขมันบ่ได้มีมาจากการมีเงินเท่านั้นเด้ การมีเวลาพักผ่อน ดูแลคนที่เฮาฮัก อยากหลับยามใดก็หลับ อยากกินอิหยังเฮาก็สร้างเอง มันดูมั่นคงและมีความสุขมากกว่านั่นเอง แต่ก็ยังว่าล่ะครับ สมัยนี้น้อยคนนักที่สิคิดกลับด้านหาความสุขแบบผมนั่นเอง สิเว้าไป เข้าใจความเป็นห่วงของผู้เฒ่าคือกันนั่นล่ะครับ แต่กับความลำบากกายแบบนี้ นอนก็หายเมื่อย แต่ความลำบากใจ หลับลงไปก็ยังเอาไปฝัน ตื่นขึ้นมานั่นก็ยังเครียดต่อ สุดท้ายแล้ว ผมขอเลือกลำบากกายแต่สบายใจเนาะ